Sekarang mau makan. Sekarang mana sih? Sekarang udah jam 10 malam. Makannya nasi padang. Habis ke gym makan nasi padang, kerupuk sambal jengkol. Capek, ngurangin berat badan, malah makannya kayak babi. Diremes dulu katanya. Iyalah, dan dulu juga kayak gitu makan padang tuh diremes dulu. Mari kita berdoa dulu ya. Itadakimasu. Sambal jengking jangan lupa. Kentang. Tadi gitu. Tunjang. Jangan lupa patas. Perpaduan orang Padang dengan Palembang. Itadakimasu. Gue tadi tonton apa judulnya My Liberation Note, kan udah ending ya. Endingnya tuh gak jebuk banget sumpah. Tunjang. Bukan ini dulu deh. Kerupuk jengkol. Tentang sama apa ya? Pengen punya followers berjuta-juta. Gue mesti ngapain? Kayaknya gue gak main bikin konten kreator. 장전 안 볼 거까? 손에 상처가 많네. 에이 뭐 생선장사 손이 다 익숙하지 뭐. Sebenarnya gue pilih 맨날 칼에 비닐에 상처 나는 게 일인데. 하루에 생선 몇 마리나 팔어? 뭐 마리수를 못 세? 많어. 잘 뺄 때는 한 수백 마리 이상? 아니 그렇게 생선 돈 아치면 키 아프겠다. 뭐 업계에서 뭐 팔면 다 나가지. besok mau pergi pipisnya bawa kali ya. Udah. 아유 그렇게 돈 벌어서 동생들 다 대학 보내고 장가 보내고 집도 사주고 대단하다. 야 이번 생은 가족들 다 뒤치다거리 하다가 나 인생 쫑다는 걸로. 야 이거 완전히 짱짱하게 잘 됐죠. 고맙다. 야, 너 발가락 무쇠가 검은해. 이거 피나는 거 닮아. 아 그냥 발톱이 빠져서. 에이, 야, 내가 해줄게. 아니야 내가 해주자. 아이, 참, 너가 나 해줬네. 내가 해줄 거라. 아니 내외하냐, 친구 사이에? 그래.
떨어져 있는 거 아니? 야, 아이가 성인 됐으면 이제 부인은 들어와도 되는 거 아니? 우리 별거죠. 언제부터? 애 유학할 때죠. 야, 너 고추로 오래됐어? 별거 오래 하는 거 아닌데. 너 설마 이혼하려고? 응. 야, 이 커피는 좀 별로다, 야. 저기 우리 커피 가져올 걸. 줄이는 거. 우리 목포 가자. 야, 너 유난이라. 아무리 별거 중이라 했는데도 아까 단둘이 여행 가자는 말은 논다. 안 돼. 야, 너 나 여자로 안 보여서 겁내? 아니, 너 여자지. 귀엽고 멋있고 당당하고. 야, 세상에. 에이, 넌 인기 많아서 기억할 여자들 많겠지만 나는 남자가 너 하나. 너 지키켜. 야, 너 목포가 수학여행 때처럼 너한테 뽀뽀하고 확 덮치면 어떡할래? 아이고, 그때 너가 했던 게 나한테는 첫 키스. Saya sederhana itu memang paling 그랬다. di mana-mana ada. 뭐 안 가면 나 혼자 가야겠다. 커피 더 마실래? 야, 너 진짜 혼자라도 가게? 일찍 나와 계실까? 아이고. 언니 잘 자수가? 우리 만덕이 만길이 만영이가 살았으면 늘 이런 고생 안 해도 되실 건데. 아이고, 어머니 두고 먼저 갈 자식 좀 잊읍서. 아, 그하고 다음 장에 가실 때는요, 이쪽으로 새벽부터 나오지 맙소, 어머니들은. 나가, 인권이가 호식이가. 아이고, 성질도 참. 잘도 착하다. 너 바쁜데 무슨 봐? 나가면 그냥 충이 용돈 삼촌 드시게 하려고 하지. 야, 너 어머니도 드실 거 돈을 받냐? 아이, 싸지 진짜.
야 생선 갑니다. 생선. 어이 기사. 야 기름을. 삼촌 이거 물건 좀 알아? 야, 너 엄마한테 인사해? 마. 안녕.